All right, welcome to our radio desk here at Molokai, Hawaii. This is the head-to-head with the K180 WLA antenna against the MLA 30 Plus antenna. And right now I have the MLA 30 Plus plugged in, and I'm using 15260 kilohertz as a frequency. That one's coming in pretty good right now. So this is the MLA 30 Plus. 书法间找寻片刻安宁，在世界的每个角落，感受彼此间的默契，问一声你好，道一声谢谢。在不同时区采撷同一缕星光，于不同纬度聆听同一片山河。心有一处，还有人子。纵远隔万里，是心有灵犀。华语环球广播，中国不远，就在耳边。如果大猩猩不得不走出最后一片丛林， Now we're going to switch it over to the K180 WLA. 不得不放弃最后一片冰川。It's going to take a second for the sync to kick in. 积极保护生物多样 There 性， it is. 绘就绿色发展新图景，构建人与自然生命共同体。言必信，行必果，中国在行动。文明传承的经典，现代医学的精粹。腰椎间盘突出大概有些特征性的一些症状，这个时候应该高度警惕。白血病呢，很多人脑子里一直呢就觉得它是一个不治之症，但实际上呢，白血病 Slightly lower on the S meter, but the noise floor is lower, so it's coming in really good. 治疗的基础之上，要往前再走一步，比后续的这种预防更重要。这个力学结构的意义在于什么？就让它的鼻子和嘴唇以后越长越好看，而不完全是你当时长得最好。要把新生儿小小的这个心脏的冠状动脉都要给它移动，然后是我们比较适合的。名家养生之道的荟萃与解析，关于中医养生的一些核心问题。首先一点，我觉得就是要顺应四合，根据自然的变化，这是中医养生的一个基本原则。人呢，活着就是个气之血，气为血帅，血为气流。 This is the K180 WLA 中华养 antenna. 生与您共享健康人生。 I'm going to switch it back over to the MLA 中华 30 养生， Plus. 欢迎各位继续收听。人以五谷为本，先四人以五气，第四人以五味。 Again, you can see it's a little higher on the meter, but there's definitely a higher noise floor 五 also. 畜为益，五蔬为春，气味和而服之，以补天气。少时养生，民以食为先。白果有着哪些神奇的养生疗效？我们又该如何用它来进行日常的食疗保健呢？敬请关注《千年传奇治白果》。中医食疗是中华民族传承数千年的养生事业。周朝时，宫廷内部就设有食医来整合王之六食、六饮、六膳、百修、百降、八珍之词。可见中国古人很早就掌握了食疗养生、药食同源这一重要思想。从《黄帝内经》 Yeah, one more time, just switch it over to the K180 浩如烟海的中医 WLA. 向我们揭示了人们日常食材中所蕴含。
白果身上所蕴含的食疗养生功效。白果是银杏的种子，千百年来，人们用它来煲汤、煮粥、清炒，在满足味蕾享受的同时，还能很好的改善肺部、心脑血管等部位的不适。那么，从古至今，围绕白果都发生过哪些食疗与医药的故事？我们到底该如何恰当的运用这种食材来满足日常的养生需求呢？让我们跟随首都医科大学附属北京中医医院王国伟主任医师，一同领略舌尖上的养生智慧。千年传奇治白果。The next one I do is going to have a different frequency, and this will be the same test. Aloha. 白虎，其实白虎在食疗养生这个领域也有1000年以上的传奇了。宋代时期已经是